बच्चा जैसे वो लोग पैदा करते हैं नया भूत प्रेत, ठीक है, तो उसकी आयु कैसे होती है? जैसे धरती लोक पे मनुष्य होता है ऐसे कि 10 साल में बड़ा हो जाएगा, टीनेजर हो जाएगा, 18 साल में बड़ा वो होगा। धीरे धीरे वो चाहे तो बड़ा एक साथ में कर सकते हैं, भूत प्रेत तो पावर देकर बड़ा कर सकता है। अच्छा, हाँ तो उसको हाँ समझ कैसे देंगे जो वो 5 साल पावर में? देकर वहां, तो बच्चों को वहां सूक्ष्म जगत में समझाना आसान होता है, यहाँ पढ़ाई बढ़ाई होती है, इतनी पावर नहीं जाती, टाइम नहीं लगता, ओके। वहां तो सीधा दिखा देते हैं ना, दुनिया दिखा दी तो सब समझ में आ गया। सूक्ष्म जगत में हर कोई चीज जो तो क्या समझने में टाइम नहीं लगता, भूत प्रेतों को चोट लगती है, बीमारी होती है क्या, उनको उसके कैंसर सूक्ष्म होता शरीरों है? में जब वायुमंडल में नेगेटिव फैलती है ना, जैसे ये रोग होता है, प्लेग आया जब, तो मनुष्यों से सूक्ष्म जगत वाली आत्माओं में भी ये जाता है, क्योंकि वायु तत्व तो उसके अंदर है ना, भूत प्रेतमा आकाश वायु अग्नि तीन तत्वों का शरीर है ना भूत प्रेत का, तो उसके अंदर ये प्लेग ऐसे जो जैसे अभी आया ना कोरोना, तो सूक्ष्म जगत वाली आत्माओं में भी कोरोना गया था। अच्छा, हाँ तो वो कोशिश करती है कि 1-2 किलोमीटर ऊपर चली जाए, 2-3, मगर जा नहीं सकती, तो ये जिनके घर में बैठी है उसके किसी को कोरोना हो गया तो उनको भी होता है। भूत प्रेतों को हाँ भी। भूत प्रेतों को भी प्लेग कोरोना, जो मनुष्य को जो भी रोग होता है वो सब उसको लगता है, मगर वो क्या करते हैं फिर धीरे धीरे धीरे, ये मनुष्य जैसे दवाई करते हैं ना, ऐसे भूत प्रेत योनि भी अपनी मंदिरों में जाते हैं, वहाँ भी भूत प्रेत इकट्ठे होकर जिसके अच्छे भूत होते हैं तो पावर ट्रांसफर करके उसके सूक्ष्म शरीर को चार्ज करता है, अच्छे भूत, अच्छी योनि वाले भूत, तो उनको भूत प्रेत योनि में उसको पावर ट्रांसफर करते हैं और फिर ठीक क्योर करते हैं, ऐसे जैसे देवताओं का वो नहीं था, वही तो था, वही तो था ना, तो देवता योनि में भी स्वर्ग योनि में भी जरूरत थी। जरूरत थी, सही बात। तो ये तो भूत प्रेत योनि मृत्यु लोक वाली है, स्वर्ग का भी देवताओं का भी वो होता है ना, मनुष्य का विकार तो वहां तक, क्योंकि आया तो स्वर्ग लोक से, मनुष्य में विकार कहाँ से आया, स्वर्ग से तो आया ना, स्वर्ग लोक से तो वो देवता मनुष्य बने, तो यही स्वर्ग वाली आत्मा जो आदत थी वो मनुष्य बनी, और मनुष्य के बनकर भूत बनी, तो वही तो आदत है ना। तो बाबू जी, भूत प्रेत जब आत्मा मनुष्य में प्रवेश करते हैं तो शरीर में कौन से हिस्से में रहते हैं? आंखों में, सिर में, हाथ में? अलग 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 जहाँ उसका मन है वहां रहती है, अलग अलग हिस्से में रहती है, एक शरीर में कई आत्माएं रहती हैं, छोटी छोटी सेल बनाकर, ज्यादा ज्यादा आपके हिसाब से जितने कब? सेल है इतनी आत्माएं रह सकती है 100 ट्रिलियन? रह सकती है, एक अच्छा, छोटा छोटा ये सेल ही तो है, आत्मा क्या है, वो एकदम निराकारी बन जाए, देखो भूत प्रेत भी एकदम निराकारी आत्मा बन जाए ना, तो एक पल में यहाँ से, एक पल में अमेरिका यूरोप जाते हैं, अभी ये फोन पे नहीं बात कराते तांत्रिक वाले, कि एक हाँ दूसरे को बात कराते हैं, हाँ कराते हैं। तो कौन उसका काम करता है, भूत प्रेत वाली आत्मा है उनका एकदम निराकारी रूप धारण, जहां भी फोन टू फोन कनेक्ट होता है ना, तो फोन का वेव्स पकड़ के वो वहां जाती हैं, वहां का फिर सारा का सारा मैटर, यहाँ एक आत्मा वो 2-4 आत्मा यहाँ होती है, 2-4 आत्मा वहां चली जाती है, तो निराकारी बन के चली जाती है ना, वहां का सारा उसका जो डेटा उसके सूक्ष्म शरीर में, वो जो मनुष्य जिसका प्रिडिक्शन करने वाला है या उसको ठीक ठाक करना है, तो 4-5-10 आत्माएं वहां चली गई, वो उसका सूक्ष्म शरीर में जो रिकॉर्ड पड़ा है आदि मद आदि का शुरुआत का, वो सारा रिकॉर्ड बनाते हैं बताते हैं, और उसमें कई आत्माएं पावरफुल होती है, तो सूक्ष्म शरीर में भविष्य में क्या होना है वो भी रिकॉर्ड पड़ा था, वो रिकॉर्ड पढ़ लेती है कई आत्माएं, कई नहीं पढ़ सकते, तो वो वायरलेस वो मोबाइल में नहीं ट्रांसफर करते, सीधी वो आत्मा है, दूसरी यहाँ आत्मा है, उसको 1 सेकंड में कनेक्ट करके वो आत्मा उसके कान में बोलती है, उसके भेजे में दिमाग में रेड डालती है, और वो उसको पता उसको इमर्ज करवा लेती, पूरा सीन सिनेरिया इमर्ज कराती, भाई तुम्हारा ये था, तुम्हारा पास्ट भी दिखाती है उसको, पास्ट को इमर्ज कराती पूरा, भाई तुम्हारा ये खेत में कुआ था, ये कुएं में ये खेत था, ये कैसे मरे, अगले जन्म में तुम कैसे मरे थे, ये सब बताते हैं, और क्या होने वाला वो भी उसके शरीर में रिकॉर्ड है, तो वो भी सीन कई बार इमर्ज करा लेते हैं तो बोल देते हैं सब, तो ये सब आत्माएं करती हैं, मगर ये सूक्ष्म शरीर की बात है, भूत प्रेत योनि वाले भी इसमें ये प्रेत योनि में ये ताकत होती है, ये कर सकते हैं, भूत नहीं कर सकते, प्रेत कर सकते हैं, अच्छा, पिशाच कर सकते हैं, क्योंकि पावरफुल है, तो ऐसी तरह ये आत्माएं जो होती हैं, ऐसी आत्माएं भूत प्रेत योनि वाली आत्माएं जो चाहे वो करा, आज नहीं निकले मोबाइल पे तुम ठीक कर देते हैं,
तो पहले के ऋषि मुनि ने एक अपना एक संकल्प और भेजा किसी को और वो ठीक हो गया, दूर बैठे बैठे नहीं करते थे, ऋषि मुनि करते थे ना, तो उनके साथ ऋषि मुनि होते थे, इनके साथ सतोबदन आत्माएं भी बहुत होते थे, उनका एक एरिया होता था, तो उसमें सतोबदन आत्माएं वो जो सोता है संकल्प जाता है वो वहां रेज पकड़ के वहां जाती, उसको ठीक कर देते। बाबू जी, हिंदू भूत और सनातनी भूत और विदर्भी भूतों में क्या फर्क? बहुत अंतर है। सनातनी जो भूत है वो डरपोक है, अच्छा बहुत ही डरपोक है, क्यों? थियरी ऑफ कर्म जानता है इसलिए, थियरी ऑफ कर्म जानता है। और जो विधर्मिक हैं जैसे मुसलमान क्रिश्चियनों के भूत हैं वो तो खतरनाक है ना, जैसे मुसलमान जिहादी करते हैं तो कत्लेआम करते हैं ना, मुसलमानों हजारों सालों से हिंदुओं को कत्लेआम किया ना, उनके सारे मंदिर तोड़ डाले ना, तो इनके साथ मुसलमानों के भूत थे, तो हिंदुओं के भूत मुसलमान भूतों के डर के मारे भाग गए। अब मुसलमान हिंदू मुसलमानों के भूतों ने मुसलमानों में प्रवेश करके सारे मंदिर तोड़वा डाले, अब हिंदू भूत डरपोक थे भाग गए सारे, इसलिए तो गजनवी सोमनाथ को 17 बार क्यों लूट गया, हजारों बार आका कत्लेआम करके लूट गया, 17 बार लूट गया। तो उसी टाइम हिंदू भूत थे ना सनातनी भूत, वो इतने डरपोक होते थे वो भाग जाते थे। तो ये लोग धर्मांतरण करा ले, धर्मांतर कौन कराता, ये भूत प्रेत तो कराते हैं, चाहे क्रिश्चियनों का हो मुसलमानों का, तो लाखों करोड़ों रुपये भी आते हैं ना, तो ये आदिवासियों के पास तो इतनी कोई पावर है ही नहीं, तो आदिवासियों को पास उल्टा फुल्टा ज्ञान भी देते हैं और फिर उल्टी फुल्टी बातें करके पैसे भी देते हैं, पैसे की लालच भी देते हैं और फिर धर्मांतर कराते हैं। तो अभी ये मगर अभी बताऊं, अभी सनातनी भूत हिमालय से नीचे आ रहे हैं और सनातनी भूत भूभुरु लोक से स्वर्ग लोक से ऊपर से नीचे उतार रहे हैं, और नीचे सनातनी को समझाया गया है कि ये जो विधर्मी भूत है, चाहे कोई भी धर्म का हो विधर्मी, ये कीड़े मकोड़े की तरह है, उनमें कोई पावर नहीं है, तुम इनको खा जाओ, मगर सनातनी भूत तो किसी को खाते नहीं है ना, आप मुसीबत देगी तो वो भगा देते हैं, तो बोले कि हम भगा देते खाएंगे नहीं, बोले तो भगा दो उसको। तो अब बहुत आ रहे हैं सनातनी, और अभी जिन मंदिरों को इन्होंने तोड़ा था ना, ये मंदिरों को वापस सनातनी भूत इन मुसलमानों में प्रवेश करके, मुसलमान भूतों को तो भगा देंगे, अब मुसलमानों का शरीर का कब्जा कौन करेगा, सनातनी भूत, और सनातनी भूत क्रिश्चियनों वाले को भी भूत भगा देंगे। भारत के अंदर सनातनी भूत अरबों खरबों की तादाद में ऊपर से हिमालय से ऊपर से उतर रहे हैं, जो तपस्या कर रहे हैं, ऊपर जाने के लिए तपस्या करते हैं हिमालय में, बेईसा पूरा हिमालय भरा पड़ा है गोले के अंदर, अरबों खरबों आत्माएं जो ऊपर के लोक में है तपस्या कर रही हैं, नीचे उतार रहे हैं, और इनको ऑर्डर दिया हुआ है कि तुम जाओ और ये विधर्मी भूतों को भारत से भगाओ, तो धीरे धीरे उतर रहे हैं, भगा देंगे भारत में, या भगा देंगे या तो फिर उसको कोई आइडिया पावर का गोला बनाकर उनको मुक्ति दे देंगे, समझ में? तो ये सारी विधर्मी भूतों को अब भगाने का प्लान है, तब वो सब कहेंगे कि भी हमारा सनातन सबका सनातन था, आज से 4,000 साल पहले केवल सनातन ही था। तो बाबू जी, जैसे यमराज का राज था वो सब का, हाँ सब था वो, मगर अभी वो अब यमराज को कौन मानता है, क्या कृष्ण मुसलमान यमराज को मानेंगे? वही कह रहा हूँ, मानेंगे नहीं मानेंगे की बात नहीं है, उनका होल्ड कब वापिस आएगा? अब होल्ड नहीं आएगा ना, अब तो सब कुछ परिवर्तन होने, होल्ड कब वापस आता है? जब तमोप्रधान कलयुग में तमोप्रधान विनाश हो जाता है ना, तब थोड़ी सी आत्माएं सतयुग में जाती है, थोड़ी सी 1-2 लाख आत्माएं बस, बाकी सबका विनाश हो जाता है। बेहद परम महाशांति, बेहद आत्मिक परिवार को, आत्मिक सोदरी सोदर को, बापूजी दशरथ भाई पटेल तेलुगु चैनल को स्वागत। మనము బాపూజీ లైవ్లో చెప్పినటువంటి 2024, 2025, 2026 భవిష్యత్తును ఎవరు నిర్ణయిస్తారు? మూడతత్వాలాత్మల దివ్యాత్మల పరమాత్మ అంటూ చెప్తున్నది. దీనిలో మూడు తత్వాల ఆత్మల గురించి, భూత ప్రేతాల గురించి చాలా వీడియో విశేషంగా చెప్పడం జరిగింది. మనము ఈ యొక్క వీడియోని కొన్ని పార్ట్స్గా చేసుకున్నాము, 4 పార్ట్స్ అయింది, ఇది 5వ పార్ట్. దీని లోపల అనంతుబాయి అడుగుతున్న ప్రశ్న, జిన్ అంటే ఎవరు అని.
అలా ఇది దీనికి సంబంధించిన హిందీ వీడియో క్లిప్పింగ్ మీరు ఇంతవరకు విన్నారు. దీనికి తెలుగు అనువాదము. బాపూజీ అంటూ ఉన్నారు, జిన్ అంటే ముసల్మాన్లు పెట్టుకున్న పేరు, గుజరాత్లో దీన్ని కూడా జండ్ అని అంటూ ఉంటారు. ఇవి భూతాల కంటే కొంచెం హయ్యెస్ట్ పవర్, కొంచెం పవర్ ఎక్కువగా ఉన్నటువంటి ఆత్మల్ని ప్రేతాలంటే. తర్వాత ముసల్మాన్లు దీన్ని జిన్ అని పెట్టారు. అయితే బాపూజీ, మరి వారికి పరివారం ఉంటుందా అని అడిగితే పరివారం కూడా ఉంటారు. వాళ్ళు అడవుల్లోకి వెళ్ళిపోతారు, భూత ప్రేతాలు అక్కడ అడవుల్లో చాలా ఉంటాయి పరివారాలతో సహా అన్నారు బాపూజీ. అని అడుగుతున్నారు, మరి పిల్లల్ని ఎలా కంటారి అవి అని. భూత ప్రేతాలు ఒక ఆయుష్ ఎలా తెలుస్తుంది? ఈ భూమి మీద అయితే 10 సంవత్సరాలు పెద్దవాడయ్యారని, తర్వాత టీనేజ్ అని, 18 సంవత్సరాలని స్థూలమైన కాలమానమనుసారంగా భూమి కాలమానమనుసారంగా చెప్తూ ఉంటారు. మరి వారికి ఎట్లాగా కాలమానం తెలుస్తుంది అంటే, నెమ్మది నెమ్మదిగా ఈ యొక్క భూతాలు పెద్ద అవుతూ ఉంటాయి, వాటిలో పవరు పంపించి వాటిని పెద్దవాళ్ళుగా చేస్తారు. ఇక్కడ పవరే కానీ వయసు అనేది ఏమీ లేదు అంటున్నారు బాపూజీ. మరి వాళ్ళకి ఎలా అర్థమవుతుంది అని, పవర్ ఇచ్చేసి అక్కడున్న పిల్లల్ని సూక్ష్మ జగత్తులోకి ఉంటారు కాబట్టి ఆ పిల్లలు వాళ్ళకి తేలిగ్గా అర్థమైపోతూ ఉంటుంది. ఇక్కడ ఒక చదువులాగా, అక్కడ మరి పవరే కదా, ఇక్కడ పవర్ లేదు, వీళ్ళకి తెలియదు, అక్కడ టైం లేదు కాబట్టి పవర్ తోటి సీదా వాళ్ళన్నీ చూస్తూనే ఉంటారు, ప్రపంచాన్ని కూడా చూస్తూ ఉంటారు, అర్థమైపోతూ ఉంటుంది. సూక్ష్మ జగత్తులో ప్రతి ఒక్క వస్తువుని తెలుసుకోవటానికి ఎక్కువ టైం అనేది పట్టదు అంటున్నారు బాపూజీ. బాపూజీ, మరి భూత ప్రేతాలకు కూడా దెబ్బలు తగులుతాయా, వాటికి కూడా అనారోగ్యం రోగము అనేది వస్తుందా అని అడుగుతున్నారు బాపూజీ. అంటున్నారు, సూక్ష్మ శరీరంలో ఎప్పుడైతే వాయుమండలం నెగిటివ్గా వ్యాపిస్తూ ఉంటుంది కదా, వాటికి రోగానికి సంబంధించిన బ్యాక్టీరియా వైరస్ అవి కూడా అక్కడ కూడా ఉంటాయి కాబట్టి అటాక్ అవుతూనే ఉంటాయి. ప్లేగు వ్యాధి వచ్చినప్పుడు కూడా మరి ఈ విధంగానే అనుకున్నారు. మానవులకు సూక్ష్మ జగత్తు ఆత్మలే వీటిని సంక్రమణం చేశారు. వాయుతత్వంలో దీనికి సంబంధించినటువంటి బ్యాక్టీరియా వైరసెస్ ఉంటాయి. అంటే భూతప్రేత ఆత్మల్లో కూడా ఆకాశము, వాయువు, అగ్ని 3 తత్వాలు శరీరం ఉంటుంది. ఇంకా వాయుతత్వంతో ఎక్కువగా ఉంటూ ఉంటాయి. ఇంకా ఇప్పుడు మనకు ఏదైతే కరోనా అనేది వచ్చిందో సూక్ష్మ జగత్తు ఆత్మలకు కూడా ఇది అంటింది. మరి వాళ్ళు కూడా దీని నుండి పూర్తిగా దూరం అవ్వటానికి ప్రయత్నం చేస్తూ కొంచెం పైకి వెళ్ళాలి, పైకి వెళ్ళాలి అంటే కింద నెగిటివ్ ఆ వైబ్రేషన్ ఉంది కాబట్టి పైకి వెళ్దాం అనుకుంటారు కానీ వాళ్ళు వెళ్ళలేరు. ఎందుకని అంటే వాళ్ళకు ఆ పవర్ చాలదు, ఇంట్లోనే వచ్చి కూర్చుంటారు. ఇంట్లో ఎవరికన్నా కరోనా వచ్చిందనుకోండి ఆ భూత ప్రేత ఆత్మలకు కూడా అంటుతూ ఉంటుంది. ఇక ఇల్లు వదిలేసి వాళ్ళు గుళ్ళోకి వెళ్ళి కూర్చుంటారు. మానవులకు రోగాలు ఉన్నట్టే వాటికి కూడా అటాక్ అవుతుంది. మరి మనుషులైతే మందు తీసుకుంటారు, డ్రగ్ వేసుకుంటూ ఉంటారు. మరి భూత ప్రేతాలు యోని ఉన్నటువంటి వాళ్ళు వేసుకోలేరు కదా, అందుకని గుళ్ళోకి వెళ్ళి కూర్చుంటే అక్కడ చాలామంది ఆత్మలు పోగవుతారు. కొందరు మంచి ఆత్మలు, పవర్ ఉన్న ఆత్మలు ఉంటే ఆ పవర్ని ఈ రోగం ఉన్నటువంటి ఆత్మకి ట్రాన్స్ఫర్ చేస్తారు, వాళ్ళ సూక్ష్మ శరీరాన్ని ఛార్జ్ చేస్తారు. మంచి యోనిలో ఉన్నటువంటి భూతం ఉందనుకోండి వాళ్ళకి పవరు ట్రాన్స్ఫర్ చేస్తూ ఉంటారు, అప్పుడు ఈ విధంగా క్యూర్ అవుతుంది. దేవతలకు కూడా మరి వైద్యుడు ఉన్నారు కదా, ఎవరు, అశ్వనీ కుమారులు. అంటే దేవతా యోని కూడా మరి అటాక్ అయ్యేది స్వర్గంలో కూడా, అది కూడా భోగనా శరీరమే కదా. భూత ప్రేతాలు మృత్యులోకం అనుకోండి, స్వర్గలోకం మా అమరలోకం అనుకుంటారు కానీ దేవతలకు కూడా ఉంటుంది, అటాక్ అవుతుంది. మరి ఎందుకంటే వాళ్ళు కూడా వికారి భోగి ఆత్మలే, మానవుల్లోకి వికారాలు అక్కడి నుండేగా వచ్చింది. దేవతలు మన మనుషులైపోతే అక్కడ భోగన సుఖభోగం అనుభవించారు, కింద వికారాల భోగము ఉన్నది, వీళ్ళు మళ్ళా వికారాలు ఎక్కువైపోతాయి, మళ్ళా పూర్తిగా రాక్షసులుగా భూత ప్రేతాలుగా అయిపోతూ ఉంటారు. కాబట్టి ఈ విధంగా అలా అలవాట్లు కూడా అలాగే ఉంటూ ఉంటాయి. మనుషులు అయిపోయినా కూడా
భూతాల యొక్క అలవాట్లు ఈ యొక్క వికారి అలవాట్లు ఎక్కువగా ఉంటూ ఉంటాయి అంటున్నారు బాపూజీ. అనంతం అడుగుతున్నారు బాపూజీ, భూత ప్రేతాలు ఎప్పుడైతే మరి మానవుల్లో ప్రవేశిస్తూ ఉంటారో శరీరంలో ఏ భాగంలో ప్రవేశిస్తారు, కళ్ళల్లోనా తలలోనా చేతిలోనా అని అడుగుతూ ఉన్నారు బాపూజీ. అంటున్నారు వేరు వేరు చోట్ల నుండి ప్రవేశిస్తాయి, అంటే వారి యొక్క మనసు దేని మీద ఉంటుందో అక్కడికి వెళ్ళిపోతాయి. ఏ లెక్క ప్రకారమైనా శరీరంలో అనేక సెల్స్ ఉన్నాయి, కణాలు ఉన్నాయి, అవి కూడా ఒక కణమేగా కాబట్టి చిన్న చిన్న సెల్ లాగా అయ్యి ప్రవేశిస్తూ ఉంటుంది అంటున్నారు బాపూజీ. ఎక్కువలో ఎక్కువ మీ లెక్కతోటి ఏ విధంగా ఎట్లా ప్రవేశిస్తారు అని అడుగుతున్నారు అనంతభాయ్. సెల్స్ కదా ఈ ఆత్మలన్నీ కూడా, ట్రిలియన్ ట్రిలియన్ ఆత్మలు శరీరాలు ఉన్నాయి, శరీరంలో కణాలు ఉన్నాయి కదా, అట్లాగా ప్రవేశిస్తూ ఉంటూ ఉంటాయి అడుగుతున్నారు బాపూజీ. అంటూ ఉన్నారు చిన్న చిన్న సెల్స్ లాగా అయిపోతాయి, ఆత్మ అంటే కూడా పూర్తిగా ఒక కణమే కదా, అంశే కదా, సెల్లే కదా. ఆత్మ ఏ విధంగా నిరాకారిగా అయిపోతుందో అదే విధంగా భూత ప్రేతాలు కూడా నిరాకారి ఆత్మలాగా అయ్యి ఒక సెకండ్లో ఇక్కడ నుండి అమెరికాకి యూరప్కి వెళ్ళిపోతాయి. ఇప్పుడు చూడండి ఫోన్లో కూడా మాట్లాడలేవు కదా, చూడు తాంత్రికులు ఉంటూ ఉంటారు వాళ్ళు వేరే వేరే విషయాలు కూడా వింటూ ఉంటారు. ఎవరు వినిపిస్తారు ఎవరు చేయిస్తారు అంటే భూత ప్రేత ఆత్మలు నిరాకారి స్టేజ్లోకి వెళ్ళి వాళ్ళ యొక్క వాళ్ళ ఫోన్ తోటి కనెక్షన్ పెట్టుకుంటూ ఉంటారు, ఫోను వయా పట్టుకుంటూ ఉంటారు, వైరస్ని పట్టుకుంటూ ఉంటారు. అక్కడ మళ్ళా మ్యాటర్ మొత్తం కూడా ఇక్కడికి రెండు మూడు ఆత్మల ద్వారా పంపిస్తూ ఉంటూ ఉంటారు. మరి నిరాకారిగా అయి వెళ్ళిపోవటము, అక్కడ సారా సమాచారం మొత్తం తెలుసుకొని సూక్ష్మ శరీరంతో మానవుల లోపల ప్రిడిక్షన్ అనేది వాళ్ళ భవిష్యత్తును కూడా తెలుసుకొని చెప్తూ ఉంటూ ఉంటారు. ఇది కరెక్ట్గానే ఒక్కోసారి వస్తూ ఉంటుంది. మరి ఒక్కోసారి 4, 5, 10 ఆత్మలు అక్కడికి వెళ్ళి వారి యొక్క సూక్ష్మ శరీరంలో ఉన్న రికార్డులను పట్టుకుంటాయి, వాళ్ళ కారణ శరీరంలో జరిగేవి కూడా పట్టుకుంటాయి. అంతా రికార్డింగ్ అయిపోయి ఉంటుందిగా. ఫస్ట్లో అయితే ఈ యొక్క రికార్డింగ్ తయారు చేసుకుంటూ ఉండేవాళ్ళు కదా, దానిలో ఆత్మలు పవర్ఫుల్గా ఉన్నవాళ్ళు సూక్ష్మ శరీరంలో భవిష్యత్తులో ఏం జరగబోతుందన్న రికార్డింగ్ పట్టుకొని అది చదువుతూ ఉంటూ ఉంటారు. చాలామంది ఆత్మలు అక్కడక్కడ కూడా మరి మొబైల్లో కూడా ట్రాన్స్ఫర్ చేసేస్తూ ఉండరు కదా, సీదా వెళుతూ ఉంటారు ఈ ఆత్మలు. రెండో ఆత్మ ఇక్కడ ఉంటుంది, అక్కడ ఒక ఆత్మ వెళ్తుంది, కనెక్షన్ పెట్టుకుంటారు, ఒక సెకండ్లో కనెక్ట్ అయిపోతారు, ఆత్మ చెవిలోకి వెళ్ళి మాట్లాడుతూ ఉంటుంది, లేకపోతే బుద్ధి పైన రేసెస్ వేసి వాళ్ళకు చెబుతూ ఉంటుంది, ఇమర్జ్ చేయిస్తూ ఉంటుంది, పూర్తిగా సీనరీలు ఏదైతే ఉన్నాయో అని ఇమర్జ్ చేయిస్తూ ఉంటుంది. నీ యొక్క భవిష్యత్తు ఎలా ఉంటుందో, నీ పాస్ట్ ఇలాగా చూపిస్తూ ఉంది, నీ ప్రజెంట్ ఇలా ఉంది, మళ్ళా భవిష్యత్తు ఇలా అవుతుందని ఇమర్జ్ చేయిస్తూ ఉంటారు. మరి ఏ విధంగా మీ యొక్క బావి లోపల పొలంలో బావి ఉందనుకోండి, ఆ బావిలో మరి తోటి పొలం దున్నుతూ ఉన్నారు, ఎలా చనిపోయారు, ఆ బావిలోకి ఎలా పడ్డారు మీరు అని, పూర్వజన్మలో ఏ విధంగా చనిపోయారో అవి కూడా చెప్తూ ఉంటారు. ఇప్పుడు కూడా శరీరంలో రికార్డ్స్ ఉంటూ ఉంటాయి కదా, అవన్నీ కూడా ఇమర్జ్ చేయిస్తూ ఉంటూ ఉంటారు. అందుకనే ఇవన్నీ కూడా ఆత్మలు సూక్ష్మ శరీరం యొక్క విషయము, భూత యోని యొక్క విషయము, ప్రేత యోని యొక్క విషయము గురించి శక్తిని కొద్దీ వాళ్ళు సాధన ప్రయత్నము చెప్పటము జరుగుతూ ఉంటుంది. భూత ప్రేతాలే ఇవన్నీ చేస్తుంటాయి, భూతమైతే చేయలేదు, ప్రేతమైతే చేస్తుంది, పిశాచమైతే చేస్తుంది. ఎందుకంటే వీళ్ళు పవర్ఫుల్గా ఉంటూ ఉంటారు. అనేక మంది ఆత్మలు ఎవరైతే శరీరాల్లో ప్రవేశిస్తూ ఉంటారో వాళ్ళు ఈ విధంగా చేస్తూ ఉంటారు. మరి ఈరోజైతే మరి మొబైల్ మీద మీరు ట్రాన్స్ఫర్స్ చేస్తూ ఉన్నారు చూడండి, ఏదైనా పూర్వకాలంలో ఋషులు మునులు కూడా ఒక సంకల్పాన్ని పంపిస్తూ ఉండేవాళ్ళు, సంకల్పాలను క్యాచ్ చేసేవాళ్ళు, అదే సరి చేసేవాళ్ళు,
అదే విధంగా దూరంగా కూర్చొని చేసేవాళ్ళు. మరి ఇప్పుడు ఋషులు మునులు లేరు కదా, సతో ప్రధాన ఆత్మలు కొంతమంది వాళ్ళ కంట్రోల్లో ఉండేవాళ్ళు. ఒక ఏరియా ఉంటూ ఉండేది, ఆ ఏరియాలో సతో ప్రధాన ఆత్మలు ఉంటే వాళ్ళ ఆలోచనలు సంకల్పాలు వెళ్తూ ఉంటాయి. అక్కడ రేసస్ పట్టుకొని వచ్చి ఇక్కడ సరిచేస్తూ ఉంటూ ఉంటారు అని అంటున్నారు బాపూజీ. అయితే అనంతభాయ్ అడుగుతున్నారు, బాపూజీ హిందూ భూతాలు సనాతన భూతాలు విధర్మి భూతాలకు ఉన్నటువంటి తేడా ఏమిటి అని అడుగుతూ ఉన్నారు. సనాతన భూతాలు చాలా పిరికి వాళ్ళు అంటున్నారు బాపూజీ. ఎందుకని అంటే థియరీ ఆఫ్ కర్మ తెలుసు కాబట్ట అని అడుగుతున్నారు అనంతభాయ్. అయితే ఈ యొక్క హిందూ ధర్మ భూతాలు క్రిస్టియన్ ధర్మ భూతాలు అందరూ కూడా పోగయ్యి చాలామంది వాళ్ళల్లో రాజుల్లో ప్రవేశించి ఊచకోత కోసారు కదా, అందుకని హిందూ ధర్మ ఆత్మలు భయపడుతూ ఉంటారు. వీళ్ళు పిరికి వాళ్ళు. ఈ హిందూ ధర్మాల దేవాలయాలకు సంబంధించినవి చాలా కూడా నాశనం చేశారు కదా, మనుషుల్ని భయపెట్టారు, ధర్మం మార్పిడి చేశారు. అందుకనే సనాతన హిందూ ధర్మ భూతాలు భయపడి పారిపోయాయి. ఈ యొక్క శక్తితోటే గజనీ మహమ్మద్ మరి సోమనాథ్ దేవాలయాన్ని 17 సార్లు దండయాత్ర చేశాడు. ఆ సమయంలో పక్కనే హిందూ సనాతన ధర్మ ఆత్మలు ఉన్నారు, కానీ వాళ్ళ శక్తికి చూసి వాళ్ళు పారిపోయాయి అంటూ ఉన్నారు. ఇంకా అనంతభాయ్ అడుగుతున్నారు, ధర్మ పరివర్తన కూడా ఈ భూతాలే చేస్తూ ఉంటాయా అంటూ ఉన్నారు. బాపూజీ అంటున్నారు, క్రిస్టియను ముస్లిం ధర్మ ఆత్మలు ఉన్నారనుకోండి, లక్షల సంఖ్యలో ఉన్నారు, డబ్బులు కూడా బోళ్ళని వీళ్ళకు వస్తూ ఉంటూ ఉంటాయి. వీళ్ళ దగ్గర నుండే వీళ్ళే ఆదివాసుల దగ్గరికి వెళ్ళి వాళ్ళకైతే ఇంత జ్ఞానం ఉండదు కాబట్టి వాళ్ళ ధనాశ చూపిస్తూ ఉంటారు, ఉల్టా పుల్టా పనులు వాళ్ళలో ప్రవేశించి చేయిస్తూ ఉంటారు. మరి ఉల్టా పుల్టా జ్ఞానం కూడా ఇస్తూ ఉంటూ ఉంటారు, అంటే తప్పుడు జ్ఞానం ఇస్తూ ఉంటారు అని. పైసల యొక్క లాలచత్వంతో వాళ్ళు కూడా ఆ విధంగానే చేస్తూ ఉంటారు. ధర్మం యొక్క ట్రాన్స్ఫర్ కూడా ఇలాగే ధర్మ పరివర్తన ఒక వాళ్ళ ధర్మంలోకి మార్చేసుకుంటూ ఉంటారు అందరినీ అంటున్నారు బాపూజీ. అంటూ ఉన్నారు, ఇప్పుడు సనాతన ధర్మం యొక్క 3 తత్వాల ఆత్మలు మరి భూవర్లోకం నుండి, భూలోకం నుండి, స్వర్గలోకం నుండి కూడా చాలామంది మిలియన్ ట్రిలియన్ ట్రిలియన్ ఆత్మల కిందకి దిగి వస్తూ ఉన్నారు. వీళ్ళందరికీ పైనుంచే డైరెక్షన్ ఇస్తున్నారు, మీరు వెళ్ళి ఏ ధర్మ ఆత్మలైనా సరే విదేశీ విధర్మి ఆత్మలందరినీ కూడా సమాప్తం చేయండి, తినేయండి అని డైరెక్షన్ ఇచ్చారు. కానీ సనాతన ధర్మ ఆత్మలు ఎవ్వరు నీ తినవు, ఎందుకంటే వాళ్ళు వికారి బికారి ఆత్మలు, తమో ప్రధాన ఆత్మలు. తమో ప్రధాన ఆత్మల్ని ఈ సతో ప్రధాన ఆత్మలు తినలేవు కదా, అందుకని వాళ్ళపైన అటాక్ చేసి వీళ్ళు పూర్తిగా వాళ్ళని పారద్రోలుతూ ఉంటారు. ఒకప్పుడు శక్తి లేదు, కానీ వీళ్ళు వేల సంవత్సరాల నుంచి హిమాలయాల్లో పై లోకాలకు వెళ్ళటం కోసం తపస్సు చేస్తూ కూర్చున్నారు, అందుకని వీళ్ళ దగ్గర చాలా పవర్ ఉంది. ఒక లైట్ గోళంలో వీళ్ళు కూర్చొని ఉన్నారు. విధర్మి భూతాలు భారతదేశం నుండి పారద్రోలండి అని వారికి, విధర్మి భూతాలను ఈ భారతదేశం నుండి పారద్రోలండి అని ఆర్డర్ ఇవ్వటం జరిగింది. పారద్రోలుతున్నారు. అలాగే ఒకవేళ ఇంకా అలా పారిపోకపోతే ఒక పవర్ గోళాన్ని తయారు చేసి వాళ్ళ మీదకి పంపిస్తే వాళ్ళు ముక్తి అయిపోతారు. ఈ విధంగా ప్లాన్ ఇచ్చి పంపిస్తున్నారు. ఇదే ఆర్డర్ అనుసారంగా వీళ్ళు నడిచేది ఉంది. ఇప్పుడు కొద్ది సమయంలో లాస్ట్కి అంతా కూడా సనాతన దేవతా ధర్మ ఆత్మలే ఉంటూ ఉంటారు. అందరికీ అప్పుడు అనిపిస్తూ ఉంటుంది, అందరి యొక్క ధర్మం సనాతనమే, అందరం సనాతన ధర్మం నుండి వచ్చిన వాళ్ళమే అనేటువంటి విషయం వాళ్ళకి అర్థమవుతుంది. వాస్తవం కూడా అంతే కదా, 4000 సంవత్సరాల క్రితం మొత్తం సనాతన ధర్మమే ఉన్నది, అప్పుడు ఏ ధర్మాలు లేవు. ఇంకా కలియుగం ఎప్పుడైతే ప్రారంభమైందో అనేక ధర్మాలు మఠాలు 2000 సంవత్సరాలు 2500 సంవత్సరాల నుండే కదా ఈ భూమి మీద ఉన్నది. ద్వాపరయుగంలో లేవు, త్రేతాయుగంలో లేవు, సత్యయుగంలోనూ లేవు కదా అంటున్నారు బాపూజీ. ఇంకా బాపూజీ, ధర్మరాజు యొక్క లోకము మరి వారి రాజ్యము అనేది ఉన్నదా,
లేకపోతే లేకపోయినా మరలా వస్తుందా అని అడుగుతూ ఉన్నారు. బాపూజీ అంటున్నారు, ఒకప్పుడు ఉన్నది, కానీ యమధర్మరాజు గురించి ముసల్మాన్లు క్రిస్టియన్స్ ఒప్పుకుంటారా? ఒప్పుకోరు కదా. ఒప్పుకున్నా ఒప్పుకోకపోయినా అసలు ఉన్నదా అనే విషయం బాపూజీ అని అంటే, ఆ ప్రపంచం మళ్ళా వాపస్ వస్తుందా అనేదే నా ప్రశ్న అంటున్నారు అనంతుభాయ్. బాపూజీ అంటున్నారు, వాళ్ళ ప్రపంచం అనేది రానే రాదు, ఎందుకని అంతా పరివర్తన అయిపోతుంది, పరం లైట్ పరం ప్రకాశంలోకి వెళ్ళిపోతే ఈ మృత్యులోకం అనేది ఉండదు. కలియుగం తమో ప్రధానం వినాశనం అయ్యేటప్పుడు కూడా మరి అర్థ ప్రళయంలో కొద్ది ఆత్మలు మాత్రమే మిగులుతారు, తమో ప్రధాన ఆత్మలందరూ సమాప్తం అయిపోతారు కాలాగ్నిలో. సతీయుగంలోకి 1 లక్ష 2 లక్షల మంది మాత్రమే వెళతారు అంటున్నారు, మిగతా వాళ్ళందరూ వినాశనం అయిపోతారు. మరి ఇంకా అనంతభాయ్ అడుగుతున్నారు, బాపూజీ భూత ప్రేత ఆత్మలు మానవుల లోపల ప్రవేశించి ఫ్యూచర్ని ఎలా చూస్తారు అని. దీని గురించి బాపూజీ ఏం చెప్తారో మనం నెక్స్ట్ వీడియోలో విందాము. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో మీరు ప్లేలిస్ట్లో వెళ్తే మీకు కావలసిన వీడియోలు కనపడతాయి. మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో మీకు ఈ యొక్క బాపూజీ అప్లోడ్ చేసిన వీడియోలు వస్తూ ఉంటాయి. చూస్తూ ఉండండి, ఇంకా చాలా విషయాలు బాపూజీ చెప్పేదే ఉన్నది. అచ్చా నమస్తే, పరం శాంతి.